మనం పట్టం కడతా ఉన్నాం. ఇది మారాలి అంటే అది మీ చేతుల్లో ఉంది. కులం దాటి ఆలోచించండి. కులం స్థాయిని, కులం కాదు, కులాన్ని గౌరవించాలి. ఇంకో కులం లేకుండా ఏం పనులు చేయలేం. ఈ రోజున ఒక సెట్ వేయాలన్నా కానీ, ఇలాంటి వేదిక వేయాలన్నా కానీ అన్ని కులాలు కలిస్తే తప్ప జనసేన వేదిక లేదు. ఈ రోజు ఇంతమంది కౌలు రైతులు ఉన్నారు, దీంట్లో శెట్టి బలిజ కులస్తులు ఉన్నారు, సామాజిక వర్గం ఉన్నారు, రెడ్డి సామాజిక వర్గం ఉన్నారు, ఎస్సీ సామాజిక వర్గం ఉన్నారు, కాపు సామాజిక వర్గం ఉన్నారు, అన్ని యాదవ్ సామాజిక వర్గం ఉన్నారు. మన కర్నూలు పోతే ముస్లిం సామాజిక వర్గం ఉన్నారు. సో ఒక్కటి కాదు. నేను అందుకని మన కులం దాటి, మతం దాటి మనం ఆలోచించకపోతే మన భవిష్యత్తుని పాడు చేసుకునే వాళ్ళం అవుతాం. నేను మనస్ఫూర్తిగా చెప్తున్నాను, నేను ముఖ్యమంత్రిని అవుతానో లేదో అది మీ చేతుల్లో ఉంది. నేనేం కోరుకోవట్లా. నాకున్నదల్లా బాబాసాహెబ్